ఎస్ ఎస్ ఎస్. సో మరో అంటే ప్రశ్నకి ముందుకు వెళ్దామన్నా, మరో ప్రశ్న. ఓకే. రైట్. లూకాసు వార్త 22:36లో కత్తి లేనివాడు తన బట్ట నమ్మి కత్తి కొనుక్కొనవలనని యేసు చెప్పెను. ఇది ఒక ప్రశ్న. రెండో ప్రశ్న, నీలాగా మేము వ్యభిచారం వలన పుట్టిన వారం కాము. యోహాను 8:41. ఇంత దుర్మార్గంగా వీళ్ళు ఎట్లా అడుగుతున్నారో నాకైతే అర్థం కాలేదన్న. అడిగిందే అడిగి వీళ్ళకి ఎందుకు వస్తున్నాయి ఇట్లాంటి డౌట్స్ నాకైతే అర్థం కాలేదు. కానీ ఈ చదవడానికే చాలా ఇదిగా ఉంది. మీరు దీని గురించి చెప్పవలసిందిగా మీకు సమయం ఇస్తున్నానన్న. క్రాంతి అన్న. ఓకే ఓకే. ఇప్పుడు మొట్టమొదటిది నేను ఎక్కువ మంది వివరించే వాళ్ళు ఉన్నారు కనుక ఒక రెండు మాటల్లో చెప్పేస్తాను. మొదటి ప్రశ్న కత్తి లేనివాడు తన బట్ట నమ్మి కత్తిని కొనుక్కోవాలన్నాడు కదా. అక్కడ ఏంటంటే యేసుక్రీస్తు ప్రభు వారు కానీ శిష్యులు కానీ కత్తులు కటారులు పట్టుకుని ఎప్పుడు తిరగలే. వాళ్ళు ఎంతసేపు శాంతి సమాధానకరమైన సువార్తనే ప్రకటించుకుంటూ వెళ్ళారు. వాళ్ళు యుద్ధాలు చేయడానికి వెళ్ళలేదు, కత్తులు పట్టుకుని కటారీలు పట్టుకుని వాళ్ళు యుద్ధాలు ఎక్కడ కూడా చేయలేదు. కానీ యేసుక్రీస్తు వారు మాట్లాడిన ప్రతి మాటలో కూడా అక్షరార్థంగా తీసుకోకుండా కొన్ని ఆత్మీయ భావాలు కూడా అక్కడ దాచిపెట్టబడి ఉంటాయి. ఆ ఆత్మీయ భావం ఏంటంటే కత్తి లేనివాడు తన బట్ట నమ్మి కత్తి కొనుక్కునవలను అంటే దేవుని వాక్యము రెండంచుల ఖడ్గము గలదై, ఎటువంటి ఖడ్గము గలదై అనే మాట మనకి బైబిల్ గ్రంథంలో రాయబడి ఉంటది. కాబట్టి దేవుని వాక్యం కత్తి లాంటిది. అవసరమైతే బట్ట నమ్మైనా సరే వాక్యాన్ని సంపాదించుకోవాలి. దేవుని వాక్యంలో విలువలు మనం తెలుసుకోవాలి, దేవుని వాక్యాన్ని మనం సంపాదించుకోవాలన్న ఉద్దేశంతోనే ఆ మాట రాసాడు తప్ప అక్కడ సాధారణమైన వీళ్ళు పొడుచుకుని చంపుకునే కత్తి కాదనేది నా భావన. రెండోది, నీలాగా మేము వ్యభిచారులం కాదు అని రాశాడు కదా. అసలు నీలాగా అనే మాట చూపిస్తే నేను వాడికి ఎంత బహుమానం ఇస్తాను. నీలాగా అనే మాట ఆడికి దమ్ము ఉంటాడు. మనిషి అయితే పశువు కాకపోతే ఆడు పశువు కాకపోతే ఆ ప్రశ్నేసినోడు మనిషి అయితే నీలాగానే మాట చూపించమని నిజంగా ఆడక. మేము వ్యభిచారంలో కాదు అన్నారు అక్కడ యూదులు, అంతే తప్ప మేము వ్యభిచారంలో కాదు, మేము వ్యభిచారం పుట్టిన వారం కాదు మేము అన్నారు తప్ప నీలాగా అనే పదం లేదు బైబిల్లో. అసలు చదువుకోండి, మీరు ఎంత చదువుకుందో అధ్యాయంలో ఆ పదం మాత్రం కనబడదు. ఆ మాట కూడా ఎందుకన్నారంటే, మీరు అబ్రహాము సంతానం అయితే ఇలాగ చెయ్యరు, అబ్రహాం సంతానం అయితే అబ్రహాము విశ్వాసం మూలంగా చేశాడు, అదే దేవుడు ఏ విశ్వాసం అయితే దేవుడు విశ్వాసం ఇచ్చాడో అదే దేవుడు నన్ను పంపించాడు, అబ్రహాము విశ్వాసం మీ దగ్గర ఉంటే ఖచ్చితంగా నన్ను నమ్ముండేవారు, మీరు నన్ను నమ్మలేదు కనుక అబ్రహాం సంతానం కాదు అన్నాడు అక్కడ. అప్పుడు వెంటనే అబ్రహాం సంతానం కాదు అన్న మాటకి వాళ్ళు నొచ్చుకుని మేమేమైనా వ్యభిచారం వల్ల పుట్టిన వాళ్ళం అనుకున్నావా అన్నారు వాళ్ళు. అంతేగాని నీలాగా అనలేదు. అది చాలా రాంగ్, అసలు ఆ మాటకి సంబంధమే లేదు. ఓకే, డన్. వెరీ గుడ్ అన్న. థ్యాంక్ యూ అన్న. థ్యాంక్ యూ అన్న. టిఎస్ అన్న, మీరేమైనా చెప్తారా? యా బ్రదర్, అక్కడ మన క్రాంతి గారు 100% చాలా చక్కగా సూపర్ గా చెప్పారు, తిరుగులేదు. దానికి నేను ₹1,00,000 పందెం అండి. అది అసలు యేసుక్రీస్తుని క్వశ్చన్ చేసింది కాదండి, వారికి వారు సమాధానం చెప్పుకుంటున్నారు. వారికి వారు ఎన్కౌంటర్ అయిపోయాడు. యేసుక్రీస్తు ఎక్కడ కూడా మాట పడలేదండి. తాగుబోతు తిండిపోతు అన్న దానికి కూడా సమాధానం చెప్పాడు, దెయ్యం పట్టిన దానికి సమాధానం చెప్పాడు. ఆయన కౌంటర్ చేయకుండా ఉండలేదండి. ఇక్కడ ఆయన కౌంటర్ చేయడం కాదు, వీళ్ళు ఎన్కౌంటర్ అవుతున్నారు. ఇక్కడ ఒకసారి వచ్చినా చదివి వినిపిస్తాను. యోహాను సువార్త 8వ అధ్యాయము 31 నుండి కనుక ఈ సందర్భాలు ఉంటాయి. ఇక్కడ చూడండి, చదువుతున్నా ఒకసారి పైన వస్తా. అంత తండ్రి గురించి రాయబడింది. అందుకు వారు ఆయనతో, మా తండ్రి అబ్రహాం అండి. యేసు, మీరు అబ్రహాం పిల్లలైతే అబ్రహాం చేసిన క్రియలు చేతురు, దేవుని వల్ల విని సత్యం మీతో చెప్పిన వాడనైనా నన్ను మీరు ఇప్పుడు వెతుకుచున్నారు. అబ్రహాము అట్లు చేయలేదు, మీరు మీ తండ్రి క్రియలే చేయుచున్నారని వారితో చెప్పాను. అందుకు వారు, మేము వ్యభిచారం వల్ల పుట్టిన వారం కాము, దేవుడు ఒక్కడే మా తండ్రి అని చెప్పగా యేసు వారితో ఇట్లాను, మీరు ఇట్లాను, దేవుడు మీ తండ్రి అయిన ఎడల మీరు నన్ను ప్రేమించరు. నేను దేవుని యొద్ద నుండి బయలుదేరి వచ్చి ఉన్నాను, నా అంతటా నేను వచ్చి ఉండలేదు, ఆయన నన్ను పంపాను. మీరెలా నా మాటలు గ్రహింపుకున్నారు? మీరు నా బోధ ఉంటే కనుక ఇక్కడ చూడండి, మీరు మీ తండ్రి యగు అపవాది సంబంధులు, మీ తండ్రి దురాశలు నెరవేర్చి కోరుచున్నారు, ఆది నుండి వాడు నరహంతుడై ఉన్నాడు. ఇక్కడ యూదులు అబ్రహాము సంతానం అయితే కనుక మేము అబ్రహాం పిల్లలమే అని అంటున్నారు యూదులు. లేదు, మీరు అబ్రహాం పిల్లలు అయితే కనుక నా మాట విన్నాడు. అబ్రహాం కూడా యేసుక్రీస్తు మాట విన్నాడు. పాత నిబంధనలు నేను అక్కడ అబ్రహాంతో మాట్లాడింది నేనే కదా, అబ్రహాం నన్ను చూచి ఉన్నాడని కింద తర్వాత చెప్తాడు. అబ్రహాం అయితే నా మాట విన్నాడు, నువ్వు అబ్రహాం పిల్లలు అయితే కనుక మీరెందుకు వింటలేదు? అబ్రహాం విన్నప్పుడు మరి అబ్రహాం పిల్లలు అయితే మీరు నా మాట ఎందుకు వినట్లేదు అని క్వశ్చన్ చేస్తే, లేదు మాకు దేవుడు ఒక్కడే తండ్రి, ఆయనే మాకు, ఆయన మాట వింటున్నాము అని అంటే కనుక, లేదు మీ తండ్రి అబ్రహాం అయితే కనుక నా మాట వింటారు. మీ తండ్రి అబ్రహాం కాదు కనబట్టే
మీరు వినటలేదు. ఏమంటున్నాడంటే మీరు అపవాది సంతానము, మీ తండ్రి యొక్క అపవాది సంబంధులు, మీ తండ్రి దురాశలు నెరవేర్చుకుని మీరు అపవాది పిల్లలు కాబట్టే నా మాట వింటలేదంటే, లేదు లేదు బాబు మా తండ్రి అబ్రహామే మా దేవుడు ఒక్కడే మా తండ్రి అని చెప్పుకున్న సందర్భం. అంటే యేసుక్రీస్తు క్వశ్చన్ చేస్తే వారికి వారు సమాధానం చెప్పుకుంటున్న సిచ్యువేషన్ తప్ప యేసుక్రీస్తుని ప్రశ్నించినటువంటి వాళ్ళు కాదండి అక్కడ. ఇప్పుడు కత్తి గురించి చూద్దాము. కత్తి గురించి చూస్తే కనుక ఇక్కడ ఈ మత్తయి సువార్త 5:38 మత్తయి సువార్త 5:38 ఇక్కడ చూస్తే ఇది కాదు యాక్చువల్లీ దీనికి చూడండి, ఫస్ట్ అంటే క్రాంతి బ్రదర్ చెప్పే ఆత్మీయ సంబంధమైనటువంటి విషయాలు. ఇక్కడ మొదట వెళ్ళమన్నప్పుడు ఏం చెప్పాడంటే మీరు చెప్పులను కానీ ఆ సంచి కానీ ఏమి తీసుకోకుండా వెళ్ళండి, మీరు చేర్చబడతారు, సువార్త చెప్పండి అని చెప్పిన సందర్భాలు మొదటి సందర్భాలు చెప్పాడు. అప్పుడు యేసుక్రీస్తు చెప్పినప్పుడు వెళ్ళారు. రెండో సందర్భంలో మీరు ఇవన్నీ కొనుక్కొని పెట్టుకోండి దగ్గర అనేది ఏదైతే ఉందో లూకా సువార్త 22వ అధ్యాయంలో ఇక్కడ సంచియు జూలయు చెప్పులను లేకుండా నేను మిమ్మల్ని పంపినప్పుడు మీకు ఏమైనా తక్కువ ఆయన అని వారిని అడిగాను. అంటే ముందు ఏం చేశాడు, సంచి గాని చెప్పులు గాని ఏమి లేకుండా పంపించినప్పుడు మీకు ఏం తక్కువ కాల, తక్కువ ఆయన అని వారిని అడిగినప్పుడు వారు ఏమీ తక్కువ కాలేదన్నారు. ఇప్పుడైతే సంచి గలవాడు సంచియు జూలేయు తీసుకొని పోవాలను, కత్తి లేని వాడు తన బట్టను అమ్మి కత్తిని కొనుక్కోవాలను. ఎందుకన్నాడంటే ఈ మాట మొదటి సందర్భంలో ఎక్కడికి వెళ్ళినా యేసుక్రీస్తు శిష్యులు చేర్చుకునే సందర్భాలు. రెండో సందర్భంలో పైన కనుక చూస్తే యేసుక్రీస్తుని చెప్తున్నాడు, నేనంటే ఇక్కడ చనిపోబోతున్నాను, పస్కా పండుగ టైంలో నేను చచ్చిపోబోతున్నాను కాబట్టి నన్ను ఇలా సంఖ్యలేసి కొడతారు అవి చెప్పే సందర్భాల్లో ఇప్పుడు శిష్యులకి ఏంటంటే ఎక్కడికి వెళ్ళా కూడా చక్కగా భోజనం పెట్టి కూర్చోబెట్టి చూసుకునే పరిస్థితులు ఉండవు. రోమా ప్రభుత్వం సిలువ వేసింది, వాళ్ళ అనుచరులందరూ పట్టుకొని కొట్టి చంపేసే పరిస్థితి. కాబట్టి వారికి భోజనం పెట్టి ఎక్కడ పరిస్థితులు లేవు. అలాంటప్పుడు ఈ సంచి గాని చెప్పులు గాని ఇవన్నీ ఏదైతే ఉన్నాయో అవన్నీ అవసరం, నిత్యావసరమైన ఏదైతే ఉన్నాయో కత్తి కూడా నిత్యావసర పరికరాల్లో ఒకటి అవసరం. అక్కడ పాత రోజుల్లో మన కత్తి కానీ కర్ర కానీ తీసుకెళ్ళటం ఎక్కడైనా ఆనవాయితీ, అది అవసరం నిత్యావసర. ఎక్కడ అంటే ఏమైనా తక్కువైందంటే ఆహారం కొరకు, అంతకు ముందు మీరు వెళ్ళినప్పుడు ఏమైనా తక్కువైందా మీకు అంటే ఏమి తక్కువ అవ్వలేదు. అంటే ఇప్పుడు ఏంటి, ఇప్పుడు మీకు తక్కువ అవుద్ది. ఇప్పుడు మీకు ఎవడో భోజనం పెట్టడు, మీరు ఇబ్బంది పడతారు, అన్ని రకాల ఇబ్బంది పడతారు. అంతకుముందు ఇబ్బంది పడ్డారా అని అడిగాడు, అంతకుముందు ఇబ్బంది పడలేదన్న. అయితే ఇప్పుడు ఇబ్బంది పడతారు. ఇబ్బంది పడకుండా ఉండటం కొరకు శిష్యుల యోగక్షేమం కోరుకొని ఆయన కత్తి సంచే చెప్పులు ఇవన్నీ అంటే వాళ్ళకి నిత్యావసర సరుకులు అయినట్టు అవన్నీ తీసుకొని పెట్టుకోండి జాగ్రత్త పరుస్తున్నాడు. మరి కత్తే పట్టుకొని యుద్ధం చేయమని చెప్తే అక్కడ పేతురు చెవు నరికినప్పుడు కత్తి పట్టుకున్నవాడు కత్తితో చచ్చిపోతాడు అన్నాడు. ఎందుకన్నాడు, హత్య చేసే విషయంలో కత్తి పెట్టుకుంటే కానీ కత్తితో చచ్చిపోతాడు పేతుతో స్పష్టంగా క్లియర్ గా చెప్పాడు. అదే విధంగా కత్తితో సాధించేది అయితే క్రైస్తవ్యం ఎప్పుడో సాధించేదండి. క్రైస్తవ్యం అనేది ఈ లోక సంబంధమైనది కాదు అని యేసు క్లియర్ చెప్పాడు. అది పరలోక సంబంధమైన క్రైస్తవ్యం అనేది నాకు ఈ లోకంలో క్రీస్తు రాజ్యం స్థాపించుకొని మేము రాజులు అవ్వాలని కోరిక కాదు కదా, పరలోకంలో మేము రాజులు అవ్వాలని కోరుకుంటున్నాం. అది ఆత్మ సంబంధమైన రాజ్యం క్లియర్ గా ఉందండి. కత్తితోటి మనం కత్తి పట్టుకొని హత్యకి కనుక చేస్తే అదే కత్తితో చచ్చిపోతాను యేసు చెప్పాడు. కాబట్టి హత్య చేసే ఉద్దేశంతో కత్తి పట్టుకోవాలని బైబుల్ చెప్పలేదు. అది థ్యాంక్ యూ అన్న. హరి అన్న మీరేమన్నా చెప్తారన్నా దీని గురించి? లేదు బ్రదర్, అది ఇద్దరు బ్రదర్ చాలా గుడ్ ఎక్స్ప్లెనేషన్ ఇచ్చారు. ఇంకా రైట్ సేమ్ అదే నేను చెప్పేది. మరో